মি সুজানা সিনহা, কলকাতার নিউ টাউনে পরিবার সহ থাউরি। গত 13ই সেপ্টেম্বর সুনীল কুমার সিংহ গিরকর বাংলায় লেখা লেরিক আহান মহাপুরুষ শ্রীমন্ত শঙ্করদেবর জীবন ও সাহিত্য নাংলো প্রকাশ অইল, যেহান কলকাতার কলেজ রোডর সূর্য সেন লেনর কলকাতা লেটার প্রেসে উদ্বোধন করলা, যেহান প্রোগ্রামহান খুব সফল অইয়া গেলগা। উপেই লেরিক এহানর কথাও বাদেও কথা প্রসঙ্গে আমার জাতর বিয়া লহঙর কথা উঠিল। উবাকা হারপেইলু যে রিলায়েন্স ম্যাট্রিমনি বুলিয়া সাইট আহান আমারতা ওপেন করেছি, যেহানাত আমি আমার শৌর নুয়া প্রজন্মরকা বুলিয়া বিয়া লহঙরকা আমারতা খুব সুবিধা অইতই এরে সাইট এহানরকা। এবাকাতে আমারতা আস্তে আস্তে দিন গেলগা, কিন্তু আমার পিছেকার শৌ জিপুতরকা আমার চিন্তা করানির দিন আহিল। তে এরে রিলায়েন্স ম্যাট্রিমনির থ্রুত আমি করিয়া সফল অইতাঙাই বুলি আমি ভাবুরি। আর আমার যেতা প্রবাসী শৌ আমার ভারতর বাহিরে থাইতারা, তানুরকাও জিনিস এহান সুবিধাজনক অইতই। তানু নিয়াম দূর দিগন্তে থায়া ট্রাভেল না করিয়া এরে রিলায়েন্স ম্যাট্রিমনির থ্রুত সার্চ করে পারতারা। মোর শুভকামনা থাইল তানু হবা কাম করকা, যাতে আরাকউ দিন দিন মি হাবিরে আহ্বান করুরি, যাতে অনুরোধ করুরি, যাতে আমার রিলায়েন্স ম্যাট্রিমনিহান সফল অক। Thank you.